어떤 춤을 보여줄까? 색깔공이 원으로 들어갈 때 색깔판에 있는 똑같은 색을 클릭해줘. 시작! 왔어? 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 도왔어? 도왔어? 우와! 멋진데? 오르골 만들기 오르골을 만들기 상자 모양을 선택해줘 다음 색을 고른 뒤 상자를 클릭하여 오르골의 색을 정해줘 다음 다음 스티커를 고른 뒤 색을 클릭하여 오르골을 꾸며줘 다음을 어필에 오는 간식으로 크림 사라이빵 사라이빵 각자층으로 다음 어떤 친구의 오르골을 만들지 선택해줘 그렁 뽀로로 패티 루피 포비 에디 그렁 뽀로로 패티 루피 다음 음악을 골라줘 오르골 완성 그만하기 우와 오르골 정말 멋지다 즐거운 뮤직박스 즐거운 파티 포비 해리와 함께 친구들을 위해 신나는 음악을 틀어볼까요? 여러가지 버튼들을 눌러서 음악을 만들어봐 갈나뛰기 나를 누르면 음악에 어울리는 말을 해줄게 이제 연주를 해볼까? 가 NEE 빛 곡 다음 영상에서 만나요. 다음 영상에서 만나요. 다음 영상에서 만나요. 훌랄랄랄라 훌랄랄라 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 훌랄라 같은 악기 그림을 찾으면 내가 훌라춤을 보여줄게. 트럼펫 다시 잘 살펴보자. 트럼 피아노 신발즈 아코디언 훌랄랄랄라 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 훌랄랄라 훌랄라 같은 악기 그림을 찾으면 내가 훌라춤을 보여줄게. 다시 잘 살펴보자. 펜주 트럼 마라카스 트럼펫 훌랄랄랄라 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 훌랄랄라 훌랄라 같은 악기 그림을 찾으면 내가 훌라춤을 보여줄게. 그만하기 카드 뒤집기 잘했어. 함께 만드는 무대 뽀로로와 친구들이 보여주는 신나는 춤과 노래가 있는 멋진 무대를 즐겨보세요. 노래 부를 친구를 골라줘. 뽀로로 뽀로로 춤을 출 친구를 골라줘 루피 크롱 에디 크롱 페티 루피 크롱 친구들을 클릭하면 춤을 바꿀 수 있어. 조명도 멋지게 바꿔줘. 무대 준비가 되면 감상하기 버튼을 눌러줘. 이제 멋진 무대를 보여줄게. 언제나 즐거운 개기뱅이 꿈맘 꿈맘 펭귄 뽀로로 귀여운 내 친구 개그랭이 뽀롱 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 꿈롱 함께 만든 무대 정말 멋지지? 마이크 앞에서 포비와 해리가 마이크 앞에 서 있어요. 아 아 아 아 누구의 목소리를 듣고 싶니? 포비 해리 깜빡이는 해리를 클릭해 주세요. 해리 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 마이크 앞에서 노래 부르기 정말 재밌당 해리 응원단 뽀로로와 친구들이 응원을 하려나 봐요 친구들이 응원을 멋지게 할 수 있도록 동작을 만들어줘 색깔 수를 클릭해서 빈 곳을 채워줘 친구들이 응원하는 모습을 볼까? 응원 보기 응원을 다시 볼까? 응원을 만들어 볼까? 우와! 정말 멋지는 거였어